Bwsa khoroknwini buma Sotorani Tripura umor 27ni thwima bai amchaio uphla kaphla chawi thangkha. Patimung Belonia thana Ratanpur ADC village amchaio. Patimung sao saimung mankha thanai bisi 7 bisi 4 swkang Ratanpur amchainino Reda Mok umor 45 bai kaijakha Sotorani Tripura. O bisi 4o borokni bwsa khoroknwi wngkha, khoroksani umor 6 kakha tei khoroksani umor 3. O bisi 4o borokni hiksaini bisingo juda juda lamtwi walaimung kaija wngkha. Sotorani Tripurani bwkhaktwi obo haino koksilchamung kasaka. Thwijak Sotorani Tripurani nukhungni bwkhaktwi koksilchamung. Ponni bagwi jora thwgwino borokni bisingo walai kaija tei Sotorani Tripurano Reda Mok butok satok pitok khlaio hwnwi bo koksilchamung. Borokni bisingo walaimung tei butok manwino gosiwi nakha Reda Mokni buma. Sotorani Tripurani bahanajwkni koksilchamung wngkha June talni thangnai 22 salmario Sotoranino bwsai belai kheno butok kha tei yagulo bithi charwi rwkha. Sak nainani bagwi puila Mohoripur Primary Health Centre o twlangjakha. Aroni teisa kaham sak naimani bagwi Santiri Bazar sak hamnogo refer khlaijakha. Yagulo haino hai Sotorani Tripurano kaham sak naimungni bagwi Santiri Bazar Hangkhor sak hamnokni Agartala GB sak hamnogo refer khlaijakha. Sal 20 romwi sak naijakmani yagulo paithago thwimungni hayungo thangwi sogwikha Sotorani Tripura. Postmortemni yagulo Sotorani Tripurani mang kwthwi bwsai Reda Mokni nogo ri horjakha. Arono teibo ur pati laikha. Nukhungni hamjwkno butogwi bwtharo, bithi charwi bwtharo, obo hai koksilchamung kasaka. O patimani koktwma khwnawi thangwi sogwikha police. Reda Mokno banchinani bagwi police naimwthang kwrak rwkha. Bihikno bwtharmani no gosiwi naliya Reda Mok, phiyaba borokni bisingo walai laimani amkhe gosiwi nakha. Reda Mok saka, borokni bisingo walaikha amo kubuino, phiyaba belai thamchi bai bihik bithi chawi paikha. Sotorani Tripurani nukhungni bwkhaktwi Sotorani no bwtharwi khibibo obo hai koksilchamung twiwi Belonia bwrwi thanao kaisa mamla khaijakha. Tabuk nukjaknai wngkha o patimano twi bwswk bwswk jora twi cherwi naiwi kubui tikhlai mano. Mongolbar dino se ani parakjwk bo, bono bubo bo. Mongolbar dino buha, burbar dino bo buha. Hala burbar dino halai bo sujawai bithi chawi thuya, bithi chawi. Hala pura nok simi simi se litrok jai tong pho, hala bok nai bana jokha bakra suk tang pho. Hala khumalai se basai se phun khlai sa pho. O basai, o bini bo basai kya tong twi gamri o, asol bo basai khle, ang le bini nok kannani se. Halai bono sakho pho, o basai. Awo i noprang swklai bithi chawi, oi to ha phaila phaidi hini sapho. Bo bono saya kharoi. Bo loge loge doctor chila hai tini si, sini si phrang swk tham wngya na. Tamani bai bithi sa? Bo daily bihikno buo pho to. Tama karno lai bo? Bakhari si ka pho, bakra swk tang bo hwno pho, bophrang swk bo hwno pho. Alo bophrang swk bai bakra swkni borokno twiwi o bwsai halai bono buo pho daily. Akhla buoi towoi sut miya halai bo sidino bithi saha. Bithi sai bo bok nai tong pho. Kuno doctor si tileng ya pho. Ukhum bo basai phaiye ang le, ang i kandani phabo ang le pha, ang le thikar manya si loge loge. Pore halai phaiha. Doctor tileng tha bono loge loge tilang mani. Budbar dino ha, budsibar ha, sukrubar, ang sukrubar dino doctor thamani pura bono kobor sibo kobor pura yakung kungnai yakung nai khai tongjak. Nai mane kanchilik bo kisik sumjak. Maha risu maha rijak ya bok. Bo basai tang bo bokni bo kwrwi borok, chwng bo to kwrwi borok. E are khlai tono bok. Ukhumale GB o refer ha roiba dino, sidino bo bok kuno chejya, phujya, si GB tilangni bo. Si GB tilangni bo bok kuno phai si no phai si kuno phone receive si khlai ja pho. Bai phone gothona bo? Bo gothona halai pura 1 mas kasa kasi ha, 1 mas se kaha. Halai sironi halai dak GB tilang ha, GB tilangai. Sirbo chejya bok, halai chwng tama khlai thai hini si je dino GB tilangnai. Bokni no phaiha, phai bokno sani phaiha je. Chwng tama, chwng tak tama khlai thai. Chini pha dus ha, nungni pha dus ha. To chini borokno chwng sana mui tini to nangnai bile ba. Bok pha sungni nango, chwng pha sani nango, chini borok bethia pha bo. Chini borok khan ki wngkha, bui telek wngkha, bok to chwngno korok kha swthai nango, korok kha swngthai nango. Akhlai rw rwi towoi bithi sari to kuno khathai kwrwi bile ba. Yotani ain bo tongo, borokni somajni ain tongo, mukhuk somajni ain tongo, wainsa somajni ain tongo, ponchai tongo, court tongo, thana tongo. Yotoni somaj bo to tongo. 1 masni pore halai tini tamo hapa? 1 masni pore halai miya hala hor 8ta thwiha hwnwi khana. Thwiha hinwi khana bisi bisi bosong ponchayat re ekbar janaijak. Sirbo bok ponchayat salis wngjak, bok rang poisa chalaini hwnjak, chalaini hwnjak. Halai Sakchi hospital o swk din tongha, miya horo halai thwiha, tini halai suani hinwi twmani se. Bo bakraswk bo kwrwi, bophrangchwk bo kwrwi, bwsai bo kwrwi. Halai ekjon borok bo chala gwnang thwi halai chini Sonaton dhormo tongo, Buddhist dhormo phang thwi bini saka motok phaio. Matok phaino matok phaijak di hwnwi. Ta thana Bilonia, nak Baikhora, nak Delhi bunga aswk to dekha mahasia. Taksa sala borok khajak. Tapi ang khajak samaya. Tama mung? Redamok. Redamok. So jaga tirphani ongthok. Kaijak mane bosor bosor wngjak? Kaijak mane ita 12 bosor, 12, okhone 12, 10 12 bosor kaha, sarai kainai khe 6 bosor wngjak, ar khe 3 bosor. Bo je thwinani gare, je salano jaga dojon sa bo bono suggest khlai se buthago. Ani parangso ang bo bongno maja maja waiha waini phaio le thango ani parangso. Acha nong je miyani je sanai borok ya bo. Bo bok si bono, bok bono kogoi. Ichha khlai kogoi last khlai se bok bono bithi saroi, pore bok bono akhlai bithi sa hwnwi. Karon last ani parangso jibon arang ta bini bwsa keha 6 bosor, keha 3 bosor. Eto din jodi so si ayang nai halai, si bwsare nai halai, si bo bithi sanai halai, eto din chai thwi hamang ya. Ta bini bwsa windi bo chai thwi nai. Bok si bono saro. Bwrwi ni mung tama? Bwrwi ni gothon ses. Kukun mung Sittorani, Sittorani Tripura. Boyos bwswk wana? Bini boyos bwswk wana, 26, 27. Chalani boyos bwswk sio, 45 din 48 bosor wngba kho ba ano sao. Nijo sao ba ano, basai ani boyos bwswk sao. Eto kothana 12 mani pore bisingtwi jodi bo bakraswk jodi dus kri le ba buaiswk le bopraswk bo dus kri jodi hlai. So last tik mani bisingtwi tinta mani nok doje banda. Tan doje banda. Nok. Tini abara bini guardian kwrwi, mo tama bo. Barai baka mo. Chwng bono guardian sara chwng bono songmaya. Chini borok bai thaya halai boksano sathuk le, nongni borok bai thaya. Nok phaila phai di. Barai baka boson. Bok bulaio, toklaio, boksano ekbar se janai jaga, baka tongno songdi. Kehana se janai jaga, bo e paran pora pusini borokno songdi, bo kehana janai jaga, bo bulai halai. O ani tini hamsuk bujai tongha no, bo pha ani sa, basa salna khak phaigra di. O ani hamsuk no pha khak phaigra di to hana hana mo. Hwnya bole bo. Bokni to se buthago bono. Bokni ichha khlai se buthago bono. Chwng tangmano guardian sara chwng songmaya bas. Ke, thana police rok phaiya de? Phaiya, police rok phaiya. Bok chwng bujai ba tama hwnwi ta bujai. Bani soi pai soi. Mana mai thanai. Mana phuba tongtho. Mana tongtho bo. No dukala dokle thana. Aro hwnma, bini atma santi manja pho. Kathang tong phuni bini santi romya song thwi tama santi. Bwla thwi tha, bo tama ro santi, kathang tong phuni tama santi romya song. Wale niyare sajai rakho. No ta ta bahaka mane bo thwimani na, bo nije dei ato ta khlai na ni, mane. Bo ichha khlai bo, bo aro sapo, tin cup khaise hinwi sapo. Bok jodi tin cup khaise hinwi sama halai. Halai si borokno bok tama nai tong. Bujok mani proman. Aro hwnba. Bithi sa mani proman, tasara bo. Tama bithi sa bono bo sama bo. Ekmas ronjai tha bo. Sono sa he bodol sa phaijak. Bodol ha sa phaijak pho. Ke sa bodol ha sa ke ke ne sa pho tin cup sajak. Bodol bo kwrwi. Bok sara mani kalai. Nwng bo wansuk di. Daisi bujini. Amni samni ni? আমরা বিন্ন তো। ও, হ্যাঁ। তারা ঘরে আছে। হ্যাঁ। টিলা উপরে, আমরা ঘরে আছে লামা দিকে, বুঝিনি? কই জ্বালাইছে আমি, আমরা মাইয়াও বাড়ি নাই। তারা কামে গেছে, বুঝিনি? হলে আমি অসহায়, আমি 7টা হলে ঘুমে যাই। নাতি জং লইয়া। সে কই যা কইছে শুনিছি যে আমি এই পাতে গিয়া ব্যথা, বুঝিনি? রাত্রে কত? ওই, রাতে বেশি হই না, 8টা মতো বাজে। কিলে মিছা কইব বাবু, সত্য হলে সত্য কথা। হ্যাঁ। তারপরে? তারা কই যা লাইছে যে আমি শুনিছে, আমিও এরিয়া ইয়ে ব্যথা। উড়িয়া এবারে আপ দিয়া, ঠেং দিয়া, টিলা দিয়ে উড়ি গেছি গো আমি। না, এমনি করে উড়িছি রে। আচ্ছা, এক মাস পরে কিতা হইছে ঘটনাটা? এক মাস পরে? হ্যাঁ। আগের কিতা হইছে ঘটনাটা? প্রথমে কিতা হইছে? এমনি কই যাইও নাই তারা। কই যা নাই? তো কই যাইও শুনে না তো। শুনছিলাম যে বিষ টিষ বলে খাইছে, আর ওই সেদিনে খাইছে যে, আমি উড়ি গেছে, বোগা বিষ খাইয়া লাইছে। জামাই বলে মারধর করতো বউরে। মারছি কিন্তু হুনিয়া আমি উড়ি গেছি। আমি মানা করছি, গাল দিছে। মারছে কইতে পারে না, ইয়ান দিয়ে নে। কানতে কানতে শুনে না। এ তো আমি শুনিয়া তো উড়ি গেছে, ঘুমাইয়া। তো এই মানুষের জানাই দরকার না? তাহলে আপনি যাওয়ার বাবু, আমিও ভুল বুঝিনি। আপনি যাওয়ার পরে কি দেখছে? হ্যাঁ? আপনি যাওয়ার পরে কি দেখছে? আপনি তারা বিষ খাই ফেলেছে। বিষ খাই ফেলাইছে? ওই। কবে? কবে খাইছে বিষটা? কি বারে? বুধবারে। বুধবারে? বুধবারে একটা। আচ্ছা, বিষ খাওয়ার পরে কি হয়েছে? এবারে বমি করছে তারা। কি কারণে বিষ খাইছে? এ বউ জামাই মারি মারা হইয়া এমনি হইছে যে। আচ্ছা, দিলে মানে আপনে ছেলে কি মারধর করেনি বউরে? তাহলে কিন্তু মারি মারা হইছে, কিলা মিছা করবো আমি? কোনটা বিষয় লিয়ে মারপিট করছে? কোন বিষয়টা নিয়ে? আমি বিয়ে ন চিনি। আমি ঘর লগে, আমরা ঘর মতে হলে আমি চিনতো। আমরা তো ঘর ভিন্ন। ভিন্ন বলতে কতটুক দূরে আপনার ছেলে আর আপনার ঘর? অল্প দূরে আছে। হ্যাঁ। ওখানে তাহলে আপনে বউটা কি হইছে, মরে গেছে? মরে গেছে আমরা বউ। কবে? আপনে ছেলে কই আছে এখন? হ্যাঁ? ছেলে কই আছে? ছেলে কোন আছে? ছেলে কই আছে? আপনার ছেলে? জানেননি? আমি কইতে না পারি বাবু বিয়া। আপনার ছেলে এখন কই আছে জানেন না? কোন গেছে? তাই আমি কেমনে কইতাম? আপনার ছেলে কি নাম আপনার ছেলের নাম? রেদা, রেদা। রেদা? ওই। রেদা কিতা? মগ। মগ। বয়স কত হইব? কি জানে, এই যে আমি কইতে না পারি। কি করে? কি করিব, মানু কাম করি খারি। আরে। ছেলে মেয়ে আছে? দুগো আছে। ছেলে, ইয়া, ছেলে। আর ইয়া, দাব দিয়া নয়, ওই দিকে রইছে। দুইটা ছেলে? ওই। কত হইব বয়স? ক বছর, ক বছর? 6 বছর একটা, 3 বছর একটা মনে হয়। তাইছে বুঝিনি। হ্যাঁ, আপনি সামনে নি? আমরা ভিন্ন তো। ও, হ্যাঁ। তারা তারপরে? ঘরে আছে। হ্যাঁ। টিলা উপরে, আমরা ঘরে আছে লামা দিকে, বুঝিনি? কই জ্বালাইছে আমি, আমরা মাইয়া বাড়ি নাই। তারা কামে গেছে, বুঝিনি? হলে আমি অসহায়, আমি 7টা হলে ঘুমে যাই। নাতি জন লইয়া। সে কই যা কইছে শুনিছি যে আমি এই পাতে গিয়া ব্যথা, বুঝিনি? রাত্রে করতো? ও, ওই, রাতে বেশি হই না, 8টা মতো বাজে। কিলে মিছা কইব বাবু, সত্য হলে সত্য কথা। হ্যাঁ, হ্যাঁ। তারপরে? তারা কই যা লাইছে যে আমি শুনিছে, আমিও এরিয়া ইয়া ব্যথা। উড়িয়া এবারে আপ দিয়া, ঠেং দিয়া, টিলা দিয়ে উড়ি গেছি গো আমি। না, এমনি করে উড়িছি রে। আচ্ছা, এক মাস পরে কিতা হইছে ঘটনাটা? এক মাস পরে? হ্যাঁ। আগের কিতা হইছে ঘটনাটা? প্রথমে কিতা হইছে? এমনি কই যাইও নাই তারা। কই যা নাই? তো এই কই যাইও শুনে না তো। শুনছিলাম যে বিষ টিষ বলে খাইছে, আর ওই, সেদিনে খাইছে যে, আমি উড়ি গেছে, বোগা বিষ খাইয়া লাইছি। জামাই বলে মারধর করতো বউরে। মারছি কিন্তু হুনিয়া আমি উড়ি গেছি। আমি মানা করছি, গাল দিছে। মারছে কইতে পারে না, ইয়ান দিয়ে নে। কানতে কানতে শুনে না। এ তো আমি শুনিয়া তো উড়ি গেছে, ঘুমাইয়া। তো এই মানুষের জানা দরকার না? তাহলে আপনি যাওয়ার বাবু, আমি ভুল বুঝিনি। আপনি যাওয়ার পরে কি দেখছে? হ্যাঁ? আপনি যাওয়ার পরে কি দেখছে? আপনি তারা বিষ খাই ফেলেছে। বিষ খাই ফেলাইছে? ওই। কবে? কবে খাইছে বিষটা? কি বারে? বুধবারে। বুধবারে? বুধবারে একটা। আচ্ছা, বিষ খাওয়ার পরে কি হয়েছে? এবারে বমি করছে তারা। কি কারণে বিষ খাইছে? এ বউ জামাই মারি মারা হইয়া এমনি হইছে যে। আচ্ছা, দিলে মানে আপনে ছেলে কি মারধর করেনি বউরে? তাহলে কিন্তু মারি মারা হইছে, কিলা মিছা করবো আমি? কোনটা বিষয় লিয়ে মারপিট করছে? কোন বিষয়টা নিয়ে? আমি বিয়ে ন চিনি। আমি ঘর লগে, আমরা ঘর মতে হলে আমি চিনতো। আমরা তো ঘর ভিন্ন। ভিন্ন বলতে কতটুক দূরে আপনার ছেলে আর আপনার ঘর? অল্প দূরে আছে। হ্যাঁ। ওখানে তাহলে আপনে বউটা কি হইছে, মরে গেছে? মরে গেছে আমরা বউ। কবে? আপনে ছেলে কই আছে এখন? হ্যাঁ? ছেলে কই আছে? ছেলে কোন আছে? ছেলে কই আছে? আপনার ছেলে? জানেননি? আমি কইতে না পারি বাবু বিয়া। আপনার ছেলে এখন কই আছে জানেন না? কোন গেছে? তাই আমি কেমনে কইতাম? আপনার ছেলে কি নাম আপনার ছেলের নাম? রেদা, রেদা। রেদা? ওই। রেদা কিতা? মগ। মগ। বয়স কত হইব? কি জানে, এই যে আমি কইতে না পারি। কি করে? কি করিব, মানু কাম করি খারি। আরে। ছেলে মেয়ে আছে? দুগো। আছে। ছেলে, ইয়া, ছেলে। আরো ইয়া, দাব দিয়া নয়, ওই দিকে রইছে। দুইটা ছেলে? ওই। কত হইব বয়স? ক বছর, ক বছর? 6 বছর একটা, 3 বছর একটা মনে হয়। Acha, amni samne je, mane, amni seleta, mane, bure mardor korto, amni idi kisu koi na dekhi sariyo? গাইল দিছি না আমি। গাইল দিছি আমি। Jamai ki, mane, nesa chule jamai, mod tor khai aito? Jamai korto barate? মদ খাইছি নি খাই না, আমি জানি না ইয়া। Na, amni to dekhle buja jai na, mane, amni polata, mane, seleta mod khayani na mardor korche na emni? মদ খাইয়ে তো আমি দেখি না বাবু। সেদিনে তো আমি মদ খাইয়ে দেখি না। আগে তো খায় তারা। কিলে মিছা কই। আগে কইলে হেসে খাইয়ে না তুসিলে। আমি কইতে না পারি ইয়া। তারা বাজার থেকে আসে। বিয়া করছে যে কত বছর হইছে? ক বছর হইছে? 10-12 বছর। 10 বছর, 12 বছর এখন। হইছে নি কি জানি না। আর amni buo nam? Buo nam ki? Satyorani Tripura. Satyorani Tripura. হ্যাঁ, হ্যাঁ? রেদা মগ। রেদা মগ, বয়স কত? আমি নি? তো 28। 28? হ্যাঁ, 29। 29। কিতা হইছিল, কছ? আমি, আমার বয়স নি? হ্যাঁ? আমি বয়স 48। 48, রেদা মগ। আচ্ছা, আচ্ছা, 38 বছর। আচ্ছা। নাম হইছে রেদা মগ। কিতা হইছিল ঘটনা, কছেন? কথা বাজে, দুনিয়া মানে কথা, কথা, হ্যাঁ? কথারে কাটছিট হইছে বড় হয়ে। বললো কথা কাটছিট হইছে। শনিবারে। কতদিন আগে? শনিবারে। কতদিন আগে? শনিবারে দেখা গেছে, মঙ্গলবারে, বুধবার বিষ খাইছে রাতে। আচ্ছা, বুধবারে বিষ খাইছে। কথা কাটাকাটি কির লিগে হইছে? হ্যাঁ? আজ রবিবার, বুধবারে কেন? হইছে যে, হ্যাঁ। পোলা লই। হ্যাঁ? পোলা লই। পোলা লই। আচ্ছা, তারপর বিষ খাইছে আর কি, বিলোনিয়া হাসপাতাল আনছো? না, মুরফু হাসপাতালে। আচ্ছা, হিয়ান থেকে? তুমি রেফার শান্তিবাজার। হ্যাঁ। শান্তিবাজার রেফার জিবি। আচ্ছা, তো জিবিতে কতদিন আছিল? জিবি থাকে 20 দিন। 20 দিন। শান্তিবাজার থাকে 5 দিন। তাহলে 25 দিন। 25 দিন পরে মারা গেছে। তো এখন কি হইছে? এখন থানাত আছো কি লিগে তুমি? আমার একদিন লই আনছে পুলিশে। পুলিশে গিয়া। তোমার নামে কেস হইছে? কেস তো হইছে না আর কি জানেন, মানে, চলতে, মানে, হেগুনা আজ জানা যাচ্ছে আমার ধমক দিবে এখানে, হয়তো গ্রামে আছে, গ্রাম আছে, শুনছি আমার ধমক দিয়ে। কে, মায়ের ভাইরা? মায়ের পক্ষের আর কি। আচ্ছা, মায়ের পক্ষে, তোমার বউয়ের পক্ষেরা, শ্বশুরবাড়ির পক্ষেরা তোমার মারতে দৌড়াইছে? হ্যাঁ, মারতে। তখন তুমি চলে আইছো? নিজে নিয়ে আইছে। তুমি মারো নাই তো? হ্যাঁ? তুমি মারো নাই তো? না। আচ্ছা। নিজে নিয়ে আইছে না, থানায় আনছে, বাড়ি থেকে। না, আমি মুখে থেকে আনছি আমার। বউর নাম কিতা? সত্যরানী ত্রিপুরা। সত্যরানী ত্রিপুরা। আমার বউ ত্রিপুরা, আমি হলো মগ। মগ। এখন তোমারে মারতে পারে নাই? তোমারে মারবার লিগে দৌড়াইছে। তুমি নাকি ওই জিনিসপত্র চাইছো, জাগা জমি চাইছো? না, কিছু চাই না। কিছু চাইছো না। ঠিক। হ্যাঁ, লাশ আনছে কবে? আজকে। হ্যাঁ, কোনানে লাগাল পাইছে পুলিশে? এই লাশ আছে, পুলিশে লাশ আছে মুরুর বাজারে। মুরুর বাজারে। এখান থেকে তোমারে ধরে আনছে? এখান থেকে লই আনছে আমার। তখন তো তোমার লই আনছে না, গাড়িতে উঠে আনছে। উঠে আনছে। তোমার বউ কই? হ্যাঁ? তোমার বউ? আমার বউ তো মারা গেছে। এই তো এখন কই আছে? দাহ করছো নি? দাহ করছে, আমি তো জানো না? হসপিটাল থেকে আনছো যে এখানে পোস্টমর্টম করাইছিলা নি? হ্যাঁ, করেছি। আগরতলা পোস্টমর্টম করাই আনছিলা। তোমার শ্বশুরবাড়ির অভিযোগ তো তুমি মারিয়া লাইছো বলে। এখন তো তুমি বিষ খাওয়াই দিছো? এগুলো কইছে নি আমারে। কইছে? বিষ খাওয়াইছে। কইছে? বিষ গিয়া কিনে রাখছেন গত বছরে জমিতে মাছি কিছু, মানে হ্যাঁ। পাতি কিছু কিছু। এটা কিনে রাখছিল? গত বছর কিনছে জমি। হ্যাঁ। গত জমি মারি কিছু পাতি বিষ খাওয়াই গেছে। বলে, এ রাখি দিল বলে, এবছর তো আর লাগবে যখন। হ্যাঁ। ইয়ে খাইলে যে। বোখারে। খাইয়া লাইছে না তুমি খাওয়াই দিছো? না, আমি বাড়িতে নাই তো খাইতে। হ্যাঁ। বুধবার তো আমি প্রথম বাজার না। হ্যাঁ। আমি বুধবার গেছে, জমি গেছে, মাসে জমি চাপা, যা বাহুরি আমি। জমিতে বা করে মানে হেতু বাড়ি গেল, ডাক্তার চালাইলো, ডাক্তার চালাইলো, জ্বালা ফালাইলো, একটু বাপ খাইলো, আজ 6টা বা 5:45টা বাজে আমার কাছে। তারপরে মেডিকেল বাড়িতে বুধবারে। মেডিকেল হলো, বাজার দেখতে করতে হবে, কিন্তু কিচ্ছু, আর তুমি যা মন করে লইন বেলা হয়েছে। আমি গেল বাজার তো, মরক মাছ হয়েছে 500, শসা এনেছি 500, আলু আনছি, আমরা টুকটাক খরচ করে আনলো। আজ মেডিকেল বাড়িতে, ওখানে বলেছি আমি। আচ্ছা। বিষ খাইছে কি লাগি? বাড়িতে দুই একটা কথা কাটছিট হয়েছে পোলা লই। শনিবারে গিয়া। শনিবারে তো কাছাকাছি, শনিবার, শনিবার, রবিবার, সোমবার, মঙ্গলবার, বুধবার যায় বিষ খাইছে। বিষ খাইছে। মঙ্গলবার যায়, পোলারে স্কুল থেকে যায় আনছে। প্রথম সে পড়ে। তোমার শ্বশুরবাড়ি পাড়ার লোকের তো অভিযোগ তুমি খাওয়াই দিছো। এখন এনে কইছে আমার। তোমারও কইছে তুমি খাওয়াই দিছো? হ্যাঁ। মোবাইল দিয়ে ফোন করে আমার কইছে, আমার শালা সুমন্দিরা। সুমন্দি কোন শালারা? দুনো তিনো তো সুমন্দি। হ্যাঁ। এগুলো সুমন্দি মাঝে কইছে, আমি বলি বিষ খাওয়াইছি তুমি, আমার বোন, আমার বোন রে, তুই না পারলে কইছে, কই যে আমার তুমি কিলি বিষ কিনে রাখছে বাড়িতে, তো আমার বোন মারি ফেলে, বিষ কিনে রাখছে, আমি কইলো মোবাইলে, এই বিষটা আমি গত বছর কিনছি যে নিয়ে, গত বছর জমিতে দিতে চাষ দরকার, দেখা করছে, আর অল্প দূরে তো না, 100 গ্রাম কাছে কাছে রয়েছে, এই খেলেছি। হ্যাঁ, হ্যাঁ? রেদা মগ। রেদা মগ, বয়স কত? আমি নি? তো 28। 28? হ্যাঁ, 29। 29। কিতা হয়েছিল, কস? আমি, আমার বয়স নেই। হ্যাঁ? আমি বয়স 48। 48, রেদা মগ। আচ্ছা, আচ্ছা, 38 বছর। আচ্ছা। নাম হইছে রেদা মগ। কিতা হয়েছিল ঘটনা, কসেন? কথা বাড়িতে দুনিয়া কথা, কথা, হ্যাঁ? কথারে কাটছিট হয়েছে বড় হয়ে। বললো কথা কাটছিট হয়েছে। শনিবারে। কতদিন আগে? শনিবারে। কতদিন আগে? শনিবারে দেখা গেছে, মঙ্গলবারে, বুধবার বিষ খাইছে রাত্রে। আচ্ছা, বুধবারে বিষ খাইছে। কথা কাটাকাটি কি লিগে হইছে? পোলা লই। হ্যাঁ? আজ রবিবার, বুধবারে না? হইছে যে, হ্যাঁ। পোলা লই। হ্যাঁ? পোলা লই। পোলা লই। আচ্ছা, তারপর বিষ খাইছে আর কি, বিলোনিয়া হাসপাতালে আনছো? না, মুরফা হাসপাতালে। আচ্ছা, হিয়ান থেকে? তুমি রেফার শান্তিবাজার। হ্যাঁ। শান্তিবাজার রেফার জিবি। আচ্ছা, তো জিবিতে কতদিন আছিল? জিবি থাকে 20 দিন। 20 দিন। শান্তিবাজার থাকে 5 দিন। তাহলে 25 দিন। 25 দিন পরে মারা গেছে। তো এখন কি হইছে? এখন থানাত আছো কি লিগে তুমি? আমার একদিন লই আনছে পুলিশে। পুলিশে গিয়া তোমার নামে কেস হইছে? কেস তো হইছে না আর কি জানেন, মানে চলতে মানে হেগুনা আজ জানা যাচ্ছে আমার ধমক দিবে এখানে। হয়তো গ্রামে আছে, গ্রাম আছে, শুনছি আমার ধমক দিয়ে। কে, মায়ের ভাইরা? মায়ের পক্ষের আর কি। আচ্ছা, মায়ের পক্ষে, তোমার বউয়ের পক্ষেরা, শ্বশুরবাড়ির পক্ষেরা তোমার মারতে দৌড়াইছে? হ্যাঁ, মারতে দৌড়াইছে। তখন তুমি চলে আইছো? তুমি মারো নাই তো? হ্যাঁ? তুমি মারো নাই তো? না। আচ্ছা। নিজে নিয়ে আসে না, থানায় আনছে, বাড়ি থেকে। না, আমি মুখে থেকে আনছি আমার। বউর নাম কিতা? সত্যরানী ত্রিপুরা। সত্যরানী ত্রিপুরা। আমার বউ ত্রিপুরা, আমি হলো মগ। মগ। এখন তোমারে মারতে পারে নাই? না, না। তোমারে মারবার লিগে দৌড়াইছে। তুমি নাকি ওই জিনিসপত্র চাইছো, জাগা জমি চাইছো? না, কিছু না। কিছু চাইছো না। ঠিক। কি নাম তোমার? রেদা মগ। লেদা মগ? রেদা মগ। রেদা মগ। কোন জায়গায় বাড়ি? রতনপুর। ও, তোমার বউর নাম কি? সত্যরানী ত্রিপুরা। ত্রিপুরা। কি ত্রিপুরা? সত্যরানী ত্রিপুরা। হ্যাঁ। কি হয়েছে, কেমনে মারা গেছে? এই বিষ খেয়েছে এটি। হ্যাঁ? বিষ খেয়েছে, বিষ। কবে? গত মাসে 21 তারিখ। 21 তারিখ? গত মাসে। হ্যাঁ। এরপরে? মারা গেছে গতকাল শনিবারে। শনিবারে? রাত্রে জানা 8টা তো 15, 8টা তো 15 তো 20 ভিতরে। হ্যাঁ। মারা গেছে। কোনানে মারা গেছে? শান্তিবাজার জিবি, ও, আগরতলা জিবি। জিবিত মারা গেছে। হসপিটালে আনছিলা বিল না? না, হিরো, আগরতলা তো ঢুকছি। প্রথম কোন হসপিটালে নিছিলা? প্রথম হচ্ছে মুরগি হাসপাতাল। হ্যাঁ, ইয়ান্তি? এখন রেফার করছে শান্তিবাজারে। হ্যাঁ। শান্তিবাজার রেফার করছে আগরতলা। হ্যাঁ। ও, কালকে রাত্রে মারা গেছে কোনানে? আগরতলা না? আগরতলা। ও, তো তোমার নামে কেস করছে কে? আমার নামে তো কেউ কেস করছে না মনে হয়। তোমার কি, কেন আনছে তোমারে? আমারে মানে মুহূর্তে পুলিশে আনছে, তুমি কইতে, আমি তো আগে তো আগা করে কিছু বুঝলো না।